하늘도 무심한 듯 쏟아지는 장대비는 소년의 타들어가는 속을 아는지 모르는지 차갑게만 대지를 적십니다. 천지가 역병의 공포에 잠식된 주한제국, 약방에 굳게 닫힌 문은 비정한 세상의 민낯과도 같습니다. 부모의 숨결이 꺼져가는 것을 지켜봐야 하는 소년의 눈에는 피눈물보다 진한 절망이 고입니다. 문틈 사이로 새어나오는 황금빛 온기는 결코 소년의 것이 아니었으며 그곳엔 오직 탐욕에 절어버린 싸늘한 시선만이 머뭅니다. 천정부지로 치솟은 약갑 앞의 목숨은 그저 하찮은 저울질의 대상일 뿐입니다. 진흙탕에 처박힌 소년의 무릎 위로 차가운 조롱이 빗물과 섞여 흐릅니다. 쾅 소리와 함께 닫힌 문은 인정이라는 가느다란 안실조차 무참히 끊어버리고 어둠 속에 홀로 남겨진 소년의 육신은 칠성환이 가져올 거대한 인과의 시작도 알지 못한 채 식어갑니다. 그러나 보십시오. 짓밟힌 영혼의 심연 속에서 정순한 옥색의 기성이 분노의 고동을 타고 미세하게 꿈틀대기 시작합니다. 주한제국의 심장부에 드리워진 권력의 그림자는 어린 소년의 눈물보다 차가웠습니다. 만인을 굽어 살펴야 할 영의정은 그저 탐욕을 가리는 화려한 껍데기일 뿐, 그 아래에는 인과의 사슬조차 무시하는 오만함이 꿈틀대고 있습니다. 절박함에 짓눌린 경덕의 손길은 비단 옷자락 끝에도 닿지 못한 채 차가운 지면을 긁어내릴 뿐입니다. 박원종의 멸시를 먹고 자란 이만양의 아첨은 훈구파 특유의 탁기를 머금고 독이 되어 뿜어집니다. 이만양이 내딛는 발걸음마다 대기는 불쾌하게 뒤틀리고 단전에서 끌어올린 저열한 내력은 잿빛 운무가 되어 경덕의 숨통을 조여옵니다. 이는 정순한 살인파의 도술과는 궤를 달리하는 오직 타인을 짓밟기 위해 연마된 비천한 사술의 흔적입니다. 오늘 저작거리에 뿌려진 것은 소년의 핏물만이 아닙니다. 권력의 비웃음 속에 버려진 소년의 영혼에 씻을 수 없는 원한의 먹물이 번져가기 시작합니다. 차가운 진눈깨비가 대지를 적시는 이 순간 훗날 제국을 뒤흔들 천손의 각성은 가장 비참한 구걸로부터 태동하고 있었습니다. 천지에 가득해야 할 인해 대신 차가운 금전의 냄새가 방 안을 잠식합니다. 권력의 정점에 선 박원종의 눈에는 백성의 곡소리가 아닌 쌓여가는 금덩이의 광채만이 비칠 뿐입니다. 이만양의 비열한 웃음은 사악한 욕망의 집행자가 되었음을 선언하고 그의 말 한마디에 주한제국의 모든 약방은 문을 걸어 잠그기 시작합니다. 단전에서부터 끓어오르는 탐욕은 훈구파 고유의 탁기가 되어 방 안의 공기를 오염시키고 먹색의 진득한 안개는 정순한 살림의 돌을 비웃듯 천장을 뒤덮습니다. 이 불쾌한 기운은 장차 살인파를 멸문시키고 천하를 도탄에 빠뜨릴 사술의 전초전이며 그림자 속의 숨은 괴물은 이미 제국의 목줄을 죄어오고 있습니다. 꺼져가는 촛불의 보랏빛 잔상은 이제 곧 닥칠 처절한 피의 역사를 예고하며 어둠 속으로 쓰러집니다. 개처럼 살겠다는 소년의 마지막 자존심마저 차가운 물벼락 아래 씻겨 내려가 바닥을 뒹굽니다. 비단옷 자락을 쥐었던 그 간절한 손끝은 이제 추위와 모멸감으로 하얗게 질려 떨릴 뿐이며 돌아오는 것은 사람의 온기가 아닌 짐승만도 못한 취급의 조소뿐입니다. 쏟아진 물줄기는 소년의 육신뿐만 아니라 타들어가던 신락 같은 희망마저 무참히 꺼뜨리고 진흙탕에 처박힌 서경덕의 실루엣 위로 저작거리의 냉소적인 시선들이 화살처럼 꽂힙니다. 이미 칠성환의 영약이 몸속을 파고들어 뼈를 깎고 새로 맞추는 파골의 대업을 시작했기에 스치는 찬바람조차 만개의 바늘이 되어 온몸을 난도질하는 극심한 통증을 불러옵니다. 부모를 향한 효심으로 버텨온 가냘픈 어깨는 무거운 인과율의 무게에 짓눌려 비명을 지르지만 흙탕물 속에 비친 자신의 비참한 얼굴을 보며 소녀는 슬픔보다 깊은 복수를 가슴 밑바닥에 새겨 넣습니다. 세상의 모든 문이 닫히고 소년의 호소는 차가운 길바닥에 버려진 낙엽처럼 짓밟힙니다. 어긋난 뼈마디가 비명을 지르고 전신을 수놓은 진홍빛 멍자국이 육신을 옥죄어 오지만 흙먼지 속에서 소년이 마주한 것은 인간의 법도라는 이름의 거대한 위선뿐입니다.
입술을 짓씹으며 삼켜낸 비릿한 정수는 이제 슬픔을 지워내고 무너진 자존감의 잔해 위에서 소녀는 지옥보다 뜨거운 복수심을 동력 삼아 다시 일어섭니다. 천부심경의 정순한 도를 상징하던 오방색 기운은 지독한 증오와 만나 날카로운 알력으로 화하여 소년의 눈가에 고입니다. 일렁이는 오방색 파동은 대기를 굴절시키며 소년을 거부했던 세상을 향해 살기를 뿜어내고 부모의 목숨보다 가벼운 천하의 법도 따위는 안중에도 없다는 듯 소년의 시선은 핏빛으로 물든 하늘을 꿰뚫습니다. 구걸하던 소년은 이제 어둠 속으로 쓰러지고 스스로 빼앗아 쟁취하려는 고독한 투쟁의 발자국만이 오방색 빛을 남기며 심연으로 향합니다. 비겁한 법도가 가로막은 생명의 길을 열기 위해 소년은 스스로 밤의 어둠이 되기로 맹세합니다. 담장 밑에 몸을 숨긴 서경덕의 안색 위로 차가운 달빛이 내리쬐고 구걸하던 비참함은 이제 살기 어린 침묵으로 치환됩니다. 이윽고 심장 깊은 곳에 잠들어 있던 천부심경의 신성한 기운이 불꽃처럼 일렁이며 칠성환이 재구축한 소년의 경맥을 타고 폭발적으로 흐르기 시작합니다. 바람조차 멈춘 고요 속에서 소년의 육신은 흐릿한 오방색 운무로 변하여 대기와 동화되고 무지한 일꾼들의 등불은 소년이 머무는 신비로운 기운의 장막을 끝내 꿰뚫지 못합니다. 중력의 사슬을 끊어내는 경신술의 묘리로 담장을 딛고 오르는 발끝마다 오방색 파동이 일렁이며 공간을 재정의하고 기와를 움켜쥔 손가락 끝에서는 억눌렸던 분노가 비산이 되어 흩어집니다. 드디어 지붕 위에 올라선 천손의 후예는 밤하늘의 성자를 등진 채 제국의 비정한 질서를 내려다보고 약방심처를 향한 소년의 시선은 이제 생존을 넘어선 거대한 복수의 서막을 예고합니다. 천지에 가득한 약재의 향기가 소년에게는 아버지를 살릴 유일한 생명줄이자 희망의 숨결입니다. 차가운 빗물과 눈물에 젖은 손으로 약봉지를 움켜쥐는 순간 소년의 심장은 비로소 죽음의 그림자에서 벗어날 수 있다는 기대에 요동칩니다. 이것만 있으면 반드시 소년의 나지막한 중얼거림 속에는 무너진 가문을 다시 세우고 천손의 명맥을 잇겠다는 처절한 효심이 서려 있습니다. 그러나 가슴에 품은 생명의 무게가 채 온기로 변하기도 전 정적을 가르는 비명과 함께 탐욕의 파수꾼들이 들이닥칩니다. 거칠게 열린 문틈 사이로 쏟아지는 검보랏빛 탁기는 정순한 약방의 공기를 단숨에 오염시키고 벽면에 드리워진 횃불의 그림자는 마치 어린 생명을 집어삼키려는 먹색 괴물의 손톱처럼 길게 늘어집니다. 정의와 도리 대신 금전과 권력을 지키려는 자들의 비정한 살기가 횃불의 불꽃마저 검게 물들이고 창칼에 둘러싸인 소녀는 이제 도둑이라는 낙인 앞에 절체절명의 위기에 직면합니다. 가슴 속 젖은 약봉지를 지키기 위해 소년의 눈동자에 날카로운 오방색 섬광이 스치는 순간 비정한 인과율의 대결이 그 막을 올립니다. 세찬 빗줄기가 온몸을 난도질해도 소년의 심장은 오직 가슴 속 젖은 약봉지의 온기만을 기억합니다. 진흙탕에 처박히는 발걸음마다 뼈를 깎는 파골의 통증이 솟구치지만 턱 끝까지 차오른 숨가쁜 신음은 부모를 살리겠다는 집념 아래 억눌린 비명이 되어 흩어집니다. 천부심경의 미약한 기운이 경신술의 보법을 빌려 다리 끝에 오방색 안개처럼 머물러 보나 아직은 미완인 소년의 육신은 폭발하는 내력을 견디지 못하고 매 순간 파열음을 내지릅니다. 등 뒤를 쫓는 탐욕의 횃불들이 어둠을 찢으며 다가올수록 관절마다 스며드는 진홍빛 고통은 소년의 의지를 시험하듯 신체를 무겁게 짓누릅니다. 비바람에 미끄러지고 넘어져도 다시 일어서게 하는 것은 복수보다 강한 효심의 힘이며 빗줄기 너머로 어른거리는 초가집의 형체는 이제 소년이 도달해야 할 유일한 성역이 됩니다. 폭풍우를 가르며 달리는 소년의 뒤로 오방색 잔상만이 고독한 궤적을 남긴 채 운명의 시계는 이제 가장 잔혹한 도착지를 향해 달려갑니다. 희망이 손에 잡힐 듯한 순간 잔혹한 현실은 무림고수의 차가운 철검이 되어 소년의 길을 가로막습니다. 현감의 탐욕을 수호하는 호위무사의 검날에는 빗물조차 얼려버릴 듯한 먹색 탁기가 서리고 생명을 구걸하던 소년의 눈망울은 이제 포식자 앞에 선
어린 짐승의 공포로 물듭니다. 범인은 꿈조차 꿀 수 없는 고수의 권능, 비늘처럼 압축된 기운인 기린이 무사의 발끝에 실리는 순간 공기는 비명을 지르며 찢겨 나갑니다. 단 한 번의 무자비한 타격은 소년의 가냘픈 육신을 집어삼키고 중력을 거스른 채 공중으로 튕겨나가는 서경덕의 실루엣 위로 처절한 비가 쏟아집니다. 칠성환의 파골 과정으로 이미 한계에 다다랐던 소년의 뼈마디는 돌담에 부딪히며 둔탁한 파열음을 내지르고 흙탕물 속에 처박힌 입가에서는 지켜내지 못한 효심만큼이나 진한 선혈이 흘러나옵니다. 빗물에 씻겨가는 핏자국 위로 다가오는 비정한 발소리는 소년이 마주할 가장 어두운 절망의 끝을 예고합니다. 생명의 무게를 담았던 약봉지가 진흙물에 씻겨 무너져 내릴 때 소년의 영혼 또한 찢겨나가는 비명을 지릅니다. 빗물인지 눈물인지 알 수 없는 흐름 속에서 아버지를 향한 마지막 희망마저 어둠으로 화하고 개울가에 드리워진 포졸들의 무자비한 그림자는 이 비정한 제국의 민낯을 적나라하게 드러냅니다. 쏟아지는 매질 아래 소년의 가냘픈 등은 피멍으로 얼룩지며 꺾여가고 차가운 물속에 버려진 소년의 육신은 이제 서서히 생의 온기를 잃어가며 오방색 기운마저 희미해집니다. 소년의 몸이 완전히 식어 대지의 품으로 돌아간 찰나 현실의 장막이 찢기며 우주의 오방색 기운이 소년의 성체로 스며듭니다. 1만 년의 잠을 깨운 인과율의 사슬이 요동치고 그 찬란한 빛의 소용돌이 속에서 만물의 어머니 마고할미가 비극의 현장에 발을 내딛습니다. 소년의 무의식 속으로 흐르는 기억은 시공을 거슬러 1만 년 전 천산의 성역으로 향하고 은하수가 맞닿은 제단 위에서 봉천 제사를 올리던 천손들의 장엄한 함성이 울려 퍼집니다. 그러나 아기의 울음소리에 가려진 금기의 유혹, 한 여인이 무심결에 제단 위에 포도 한 알을 아기에게 먹이는 순간 정순했던 하늘의 질서는 무너지고 인류의 기나긴 추락과 비극의 서막이 그 막을 올립니다.